প্ৰত্যেকজন মেম্বাৰক ইকুৱেল ৰেসপেক্ট আৰু মিউচুৱেল ৰেকগনিশ্যন দিয়াটো দৰকাৰ, খুবেই দৰকাৰ। কিয়? যাতে এটা পাৰ্টিকুলাৰ ৰিজনত তোমাৰ এখন কান্ট্ৰি বা দুখন কান্ট্ৰিয়ে অভাৰশ্বেড' কৰি নিদিয়ে বেলেগক। চাউথ এছিয়াত ইণ্ডিয়া পৰে, চাউথ ইষ্ট এছিয়াত ইণ্ডিয়া নপৰিব। য়েছ, এই বস্তুটো, কিন্তু এই ডিষ্টিংশ্যনটো তোমালোকে মনত ৰখাটো খুব বেছি ইম্পৰ্টেণ্ট। চিম্বলটোৱে কি ছিগনিফাই কৰিছে? য়েছ, এই চিম্বলটো একচুৱেলি ছিগনিফাই কৰিছে ইট ইজ 10 ষ্টকছ অফ পেডি। য়েছ, চ' গতিকে পাৱাৰ ক'ৰ পৰা আহে? আজিৰ দিনত আমি সকলোৱে জানো, যাৰ ওচৰত পইচা আছে তাৰ ওচৰতে পাৱাৰ। চ' গতিকে এই 2.8 ট্ৰিলিয়ন ইমানখিনি যদি পইচা বা ইকনমিকেল ছিগনিফিকেঞ্চ জেনেৰেট কৰিব পাৰিছে এই পাৰ্টিকুলাৰ ৰিজনটো, 10 আছিয়ান কাণ্ট্ৰিজ এণ্ড ইণ্ডিয়াই মিলি পানে, তেতিয়াহ'লে তোমাৰ তাৰে পটেনচিয়েলটো কিমান মেনিফল্ড হৈ যায় আৰু কিমান ডাঙৰ এটা থ্ৰেট বা এটা ইকনমিকেল আমি ক'ব পাৰোঁ পাৱাৰ হাউচ বনিব পাৰে এই ৰিজনটো, হয়নে? IMF-ৰ ৱৰ্ল্ড বেংকৰ ওপৰত ডিপেণ্ডেঞ্চি কমাই দিছে। তাৰ মানে কি হৈছে, এতিয়া যদি পইচা দৰকাৰ হৈছে কোনোবা এখন কাণ্ট্ৰিক, চ' এই কাণ্ট্ৰিজখিনি, এই পাৰ্টিকুলাৰ আছিয়ান প্লাছ 3 কাণ্ট্ৰিজখিনিয়ে কি কৰিব, ছাপ'জ তেওঁলোকৰ পইচা দৰকাৰ হৈছে, তেওঁলোকে ৱৰ্ল্ড বেংক বা IMF-ৰ ওচৰত এতিয়া যোৱাটো দৰকাৰ নাই। কিয়? কাৰণ তেওঁলোকৰ ওচৰত এটা পুল আছে, ছাপ'জ এই $240 বিলিয়ন এটা পুল আছে উইদিন দ্য মেম্বাৰ কাণ্ট্ৰিজ, হয়নে? চ' এই পাৰ্টিকুলাৰ পুলটোৰ পৰা তেওঁলোকে পইচা ধাৰত ল'ব পাৰিব আৰু নিজৰ কামখিনি কৰি আকৌ ইয়াতে জমা দি দিব পাৰিব। হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম টু এস্পায়াৰ একাডেমি, মই অংকুৰ। এটি নতুন ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি বেলেগ এটা অল্টাৰনেটিভ চেণ্টাৰ অফ পাৱাৰৰ কথা পঢ়িবলৈ গৈ আছোঁ, এণ্ড ডেট ইজ আছিয়ান। অ'কে, চ' প্ৰথমতে আমি নামটো চাই লওঁ। এইটো এছিয়ান বুলি তোমালোকে ভুল নকৰিবা প্ৰনাউন্সিয়েশ্যনটো, ঠিক আছে? চ' ইয়াৰে ফুল ফৰ্মটো হৈ গৈছে এছ'চিয়েশ্যন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ। য়েছ, চ' চাউথ ইষ্ট এছিয়ান নেশ্যনছ। চ' এইটো এটা যদি আমি অৰ্গেনাইজেশ্যন হিচাপে চাওঁ বা এটা যদি এণ্টিটি হিচাপে চাওঁ, পলিটিকেল এণ্টিটি হিচাপে চাওঁ, তেতিয়া এই পাৰ্টিকুলাৰ পলিটিকেল এণ্টিটিত মেম্বাৰ্ছবিলাক কোন থাকিব? মেম্বাৰ্ছবিলাক থাকিব চাউথ ইষ্ট এছিয়াৰ দেশবিলাক। য়েছ, নামটোৱেই ছেল্ফ এক্সপ্লেনেটৰী, নিজকে এক্সপ্লেইন কৰি দিছে। য়েছ, চ' এই যে এছ'চিয়েশ্যন অফ চাউথ ইষ্ট এছিয়ান নেশ্যন হয়, চ' এইখিনি একচুৱেলি এটা জিঅ' পলিটিকেল ৰিজনক ছিগনিফাই কৰি আছে। এই যে চাউথ ইষ্ট এছিয়া বুলি যে কৈছোঁ, এইটো এটা জিঅ' পলিটিকেল ৰিজন হয়। য়েছ, চ' এই জিঅ' পলিটিকেল ৰিজনখনত আমাৰ ছিগনিফিকেঞ্চ কি, সেইখিনি আমি আগলৈ পৰৱৰ্তী খণ্ডত পঢ়িবলৈ পাম নিশ্চয়। কিন্তু তাৰ আগতে আমি এক্সাম পাৰ্স্পেক্টিভৰ পৰা এটা ইম্পৰ্টেণ্ট বস্তু ডিছকাছ কৰি লওঁ, ডেট ইজ দ্য কম্পজিশ্যন অফ দিছ এণ্টায়াৰ ফ্লেগ। য়েছ, এই চাউথ ইষ্ট এছিয়ান নেশ্যনৰ তোমাৰ যোনখন ফ্লেগ হয়, যোনটো ৰিপ্ৰেজেণ্টেশ্যন হয়, ইয়াৰ ওপৰত প্ৰশ্ন সুধিব পাৰে। য়েছ, যদি আইডেণ্টিফাই কৰিবলৈ দিয়ে, প্ৰথম বস্তুটো হৈ গ'ল মেপখন তোমালোকে মনত ৰখা, চৰি, ফ্লেগখন তোমালোকে মনত ৰখাটো দৰকাৰ। য়েছ, আৰু এই ফ্লেগখনৰ আমাৰ যোনটো কালাৰ কম্পজিশ্যন, ৰেড, হোৱাইট আৰু আমি গ'ল্ডেন বা য়েল্ল' বুলি ক'ব পাৰোঁ। য়েছ, চ' এইখিনি কালাৰ কম্বিনেশ্যনছখিনি মনত ৰাখিবা। তাৰ বাহিৰে আমি কি জানিব লাগিব সেইটো মনত ৰাখিবা, যে এই মাজৰ যোনটো চিম্বল বুলি কৈছোঁ, এই চিম্বলটোৱে কি ছিগনিফাই কৰিছে? য়েছ, এই চিম্বলটো একচুৱেলি ছিগনিফাই কৰিছে ইট ইজ 10 ষ্টকছ অফ পেডি। য়েছ, দহটা ষ্টক অফ পেডিক ইয়াক ৰিপ্ৰেজেণ্ট কৰা হৈছে। তোমালোকে গণতি কৰিলেও 10 পাবা। আৰু এই পেডি মানে গম পাইছা, পেডি মানে বেলেগ একো নহয়, ৰাইচ। য়েছ, ধানৰ মুঠি বুলি যে আমি কওঁ। য়েছ, চ' ধানৰ মুঠিয়ে ৰিপ্ৰেজেণ্ট কৰিছে বা চিম্বলিকেলি ইয়াত ৰিপ্ৰেজেণ্ট কৰিবলৈ চেষ্টা কৰিছে। এতিয়া এই 10 হৈ গৈছে আমাৰ মেম্বাৰ্ছৰ কথা। য়েছ, দিজ আৰ দ্য মেম্বাৰ্ছ। 10 কি হয়? 10 মেম্বাৰ্ছ হয়, ঠিক আছে? এইখিনিলৈকে ক্লিয়াৰ? চ' এইখিনি হৈ গৈছে আমাৰ মেইন বস্তু, যোনটোৰ ওপৰত তোমালোকে যদি এক্সপ্লেইন কৰিবলৈ দিয়ে গোটেই ফ্লেগখন, তেতিয়া তোমালোকে এক্সপ্লেইন কৰিলে কি বুলি ক'বা, যে ইট ৰিপ্ৰেজেণ্ট 10 ষ্টকছ অফ পেডি অৰ ৰাইচ। য়েছ, আৰু এই 10 ষ্টকছ অফ পেডিয়ে কাক ৰিপ্ৰেজেণ্ট কৰে, 10 মেম্বাৰক ৰিপ্ৰেজেণ্ট কৰি আছে, ঠিক আছে? আৰু এই গোটেই চাৰ্কেলটোৱে আকৌ এগেইন তোমাৰ, আমি যে ইউৰোপীয়ান ইউনিয়নত পঢ়িছিলোঁ যে 12 ষ্টাৰে আমাক যেনেকৈ এটা চাৰ্কেলত ৰিপ্ৰেজেণ্ট কি কৰিছে, কমপ্লিটনেছ ৰিপ্ৰেজেণ্ট কৰিছে। য়েছ, পাৰফেকশ্যনছ আমাক ৰিপ্ৰেজেণ্ট কৰিছে, তেনেধৰণে, ঠিক তেনেধৰণে ইয়াত পিচ, ছলিডেৰিটি এইবিলাক ৰিপ্ৰেজেণ্ট কৰিছে। য়েছ, ষ্টেবিলিটি, ছলিডেৰিটি। য়েছ, তোমালোকে যদি বুকতো চোৱা, মই বুকৰ তোমালোকৰ পেজৰ একদম শেষৰ ফালে এটা সৰুকৈ বক্সত এক্সপ্লেনেশ্যনটো দিয়া আছে, মই পঢ়ি দিছোঁ তাৰ পৰাই। তাত কি বুলি দিছে, ফ্ৰেণ্ডশ্বিপ এণ্ড ছলিডেৰিটি, চাৰ্কল চিম্বলাইজেছ ইউনিটি।
यस ए सर्कल टू की सिग्निफाई करिसे यूनिटी यस जे कंट्रीज बिलाक यूनाइटेड हो गइसे यस पीस स्टेबिलिटी सॉलिडेरिटी ए बिलाक सिनोनिमस विद यूनिटी बुली आमी याद धरिम यस माने एकटा सेंसते आमी बुझिबले यात रखा होइसे ठीक आसे सो एखिनि हो गइसे बेसिक वस्तु सो एखिनिर ऊपर क्वेश्चन आहे येस आसियानर तुम्हार ये फ्लेग डेसक्राइब कर आइडेंटिफाई कर तार एक्सप्लेनेशन तो दी क्वेश्चन आए सो ये क्वेश्चन तो तुम लोग यार प्रिपेयर होल ठीक है इतना आम साउथ ईस्ट एशियार कथा सो साउथ ईस्ट एशिया मैं मैं कल तुम लोग जिओ पलिटिकल रीजन है जिओ पलिटिकल जिओ और पलिटिक्स जिओग्राफी तो है कि तार पलिटिक्सो है सो इट इज जिओ पलिटिकल पार्टिकुलर एंटिटी येस सो पॉलिटिकल सिग्निफिकेंस आसे एज वेल एज जियोलॉजिकल और जियोग्राफिकल सिग्निफिकेंस आसे सो जियोग्राफिकली पार्टिकुलर रीजन तो कौन तो है हेतु जानतो आमार बाबे खूब बेसि इम्पर्टेन्ट हो जाए येस कारण जेगा तो तुम लोग नजाना लेके तुम लोग आइडेंटिफाई केनेके करिबा कौन तो रीजनर कथा कै आसो केनेके कम पा है सो इतना सबा आम जानो जे एतो साउथ एशिया बुलियो कोआ नाय आमाक कि बुली कैसे साउथ ईस्ट एशिया येस सो एखिनि मैं मन रखे तुम लोग जस्ट सिम्पल एट जोमेट्री मैं तुम लोग शिका दी राफलि तुम लोग जोमेट्री फलो कर तुम लोग मन रखा तो सुविधा हम जो आम जैसे साउथ एशिया कौ येस साउथ एशिया कले तुम लोग पार्टिकुलर ट्राइंगुलर पेटर्न तो मन रखा जो साउथ एशिया कि थे अफगानिस्तान थे पाकिस्तान इंडिया ये थके बांग्लादेश श्रीलंका ये थके सो गति के अफगानिस्तान आम এনেকে যদি এটা লাইন টানো ইয়েস আৰু তললে এফালে যদি এটা লাইন টানো ইয়েস এফালে ইনক্লুডিং শ্রীলঙ্কা ইয়েস সো ইনক্লুডিং শ্রীলঙ্কা আমি যেতিয়া এটা লাইন টানি কভার কৰি দিও তেতিয়া এই ট্রায়াঙ্গলটো আমি কি বুলি কব পাৰো সাউথ এশিয়া বুলি কব পাৰো ঠিক আছে দিস ইজ জাস্ট আ রাফ সিমেট্রি মই যোনটো রাফলি তোমাক জিওমেট্রি থ্রু দি মই তোমাক রিজনটো দেখাবলৈ চেষ্টা কৰিছো সাউথ এশিয়া এটো হৈ গৈছে সাউথ এশিয়া ক্লিয়ার এটো ভালকে মনত ৰাখিবা এইখিনি লকে হৈ গৈছে সাউথ এশিয়া এই ট্রায়াঙ্গলটো আমি কব পাৰো সাউথ এশিয়া হিচাপে এতিয়া আমি যেটা সাউথ ইষ্ট এশিয়াৰ কথা কওঁ সাউথ ইষ্ট এশিয়া ক'ৰ পৰা আৰম্ভ হয় জানানে সিমিলাৰ একেই ট্রায়াঙ্গুলাৰ পেটাৰ্ণতে পাম কিন্তু এই ট্রায়াঙ্গলটো ক'ৰ পৰা আৰম্ভ হ'ব আমাৰ এই মণিপুৰৰ পৰা তুমি ट्राइंगल तो बनाबले चेष्टा करिबो तार माने ए मणिपुरक जदि आमी एटा आरंभनी पॉइंट हिसाबे धरू यस आरो इयार परा आमी सिमिलरली जदि एने धरने ट्राइंगल तो बनाबले ए सिमिलर पेटर्नते जदि ट्राइंगल तो बनाबले चेष्टा करू तललेउ जाबो आरो तार पिसत जेटा आमी जॉइन करि दिम यस ए रीजन तो होय गयसे तुमार साउथ ईस्ट एशिया यस एटा जस्ट रफ एस्टिमेट तुमालक जानिबोले सेम ट्राइंगुलर पेटर्न थाकिब किन्तु एतु कोर पर आरम्भ हबो आमार मणिपुरर इफालर पर आरम्भ हबो कारण मणिपुर खन आमी इंडियाते धरि लैछो हयने आमी इंडियात अलरेडी मणिपुर कम्प्राइज होय आसे सो गटिके इंडिया खन आमी बेलेक के धरा नाय किन्तु मणिपुरर एक्सटेंशन बॉर्डरर इफालर पर जिमानखिनि कंट्रीज आरम्भ होय जाय ए ट्राइंगुलर पेटर्न तु हेखिनि परिबो आमार साउथ ईस्ट एशिया सो इयार पर तोमालके दुटा बस्तु क्लियर होय गला जे साउथ एशियात इंडिया परे साउथ ईस्ट एशियात इंडिया नपरिबो येस ये बस्तु तो कितना डिस्टिंगशन तुम लोग मन रखा तो खूब बेसि इम्पर्टेन्ट कारण आम कल मणिपुर फल आम ट्राइंगल तो बनाम तार मैं म्यानमार सेनमार धरी पे आम बाकी कान्ट्रीजी पाँम कि इंडिया इनक्लूडेड नहब येस सिमिलरली चाइना इनक्लूड निकी ना हुआ येस सो ये डिस्टिंगशन तो तुम लोग मन रखने चेस्ा करा सो ये ट्राइंगुलर जियोमेट्रिकल जो पेटर्न मैं तुम लोग देखा जैसे राफलि तुम लोग एस्टिमेट पा साउथ एशिया कि साउथ ईस्ट एशिया कि येस इतना आम जीत आसियान कि पढ़ी साउथ ईस्ट एशिया नाम तो सोमा आसने साउथ ईस्ट एशिया साउथ ईस्ट एशिया हमें यह कान्ट्रीज हम और यह कान्ट्रीजे आम पढ़ीम इतना कान्ट्रीजी कि आस नाम पढ़ाचुन म्यानमार लाओस वियेटनाम थाईलैंड इफाले आस इंडोनेशिया मलेशिया सिंगापुर येस इफाले आस फिलिपीन्स सो ये कान्ट्रीजे पड़ो आम साउथ ईस्ट एशिया ठीक है सो এইখিনি সহজভাৱে মই তোমালোকক অলপ বুজাই দিবলৈ চেষ্টা কৰিলোঁ সাউথ এছিয়া সাউথ ইষ্ট এছিয়া সো লেট আছ প্ৰচিড এতিয়া আমি পঢ়োঁ ষ্টেপ বাই ষ্টেপ পঢ়িম আছিয়ানে কি বুজায় ঠিক আছে সো ফাৰ্ষ্ট পইণ্টটো চোৱা ইট ৱাজ এষ্টাব্লিছড অন 8th August 1967 ডেট ইজ এগেইন ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু কেনেধৰণে এষ্টাব্লিছ হৈছিলে বা কিহৰ থ্ৰু দি এষ্টাব্লিছ হৈছিলে থ্ৰু দি বেংকক ডিক্লেৰেশ্যন
is Bangkok Declaration by 5 founding members. So founding members 10 নহয় কিন্তু 5টা members. Yes, আৰু হে 5টা founding members কি হয়? Indonesia, Singapore, Malaysia, Philippines and Thailand. Thailandতে Bangkok আছেনে? হয়নে? So গটিকে it was signed in Bangkok, Thailand. Important. So ইয়াৰ ওপৰত যদি প্ৰশ্ন হয় এইবিলাক explain কৰিবলৈ বেছি একো নাই. Yes, statement to porhilo tumalko buji baba. So ami just zona dorkar yat ekhini hoise information, basic static informations sunkhani ami examor babe monot rakhatu ba ami jani thatu khube dorkar hoise. Yes, aru etia ki hoise, there are 10 members asianot prothomote 5ta founding members e itu sign kori establish korisile. Tar pisot ajir dinot ki ki ase countries bilak swa Cambodia ase, Indonesia ase, Laos ase, Brunei ase, Malaysia, Philippines, Singapore, Thailand, Vietnam and Myanmar. Yes, these countries khini ami roughly ja last etia je ami map khini mapot dekhilu jiban khini countries dekhilu he khini countries e ase. Yes, so ene dhorone tumaloke monot rakhibole chesta koriba. So geographical region tu dekhwar karon hetu asile jate tumi estimate tu poa je ei khini countries e tu particular regionot establish hoy ase ba ei khinite located hoy ase. So gotike ami jeta asean buli kaw ei particular region tur countries ba tare prominence tu ami study koribo laibo asean buli kole thik ase. Now let us move on. Yare aims and objectives wa eta asean tu kihor babe establish korisile. First important aim hoy gol ba objective ba goal hoy goise, that is economic growth. Karon ei khini countries ot ami janu ei khini countries ot swa এই যে আমি যেটা জিওপলিটিক্যাল রিজনের কথা কোম এটা বস্তু সদায় মনত রাখবা যে তার ক্লাইমেট হোক তার যখন প্রডাকশন হোক সেই বস্তুখি অলমোস্ট সিমিলার টু ইচ আদার হব হয়নে। সো গতি ইয়াত আমি কি করব পো যে ইকনমিক গ্রোথ টু সিগনিফাই মানে আমি সিগনিফিকেন্টলি যদি ইকনমিক গ্রোথর কথা কো ট্রেড এন্ড কমার্সর কথা কো তেতিয়া আমি গোটেখিনি রাফ মোর অর লেস একই বস্তু এপ্লাই করব পারি কারণ সিমিলার জিওগ্রাফিক্যাল কন্ডিশন হয়নে সেম বস্তুখিনি এপ্লাই হব তাত। সো গতিকে ইকনমিক গ্রোথ করবলে আমি যদি কিউমুলেটিভলি সব একেলগতে ডিসকাস করি এটা কালেকটিভ যদি আমি অবজেক্টিভ হিসাবে লৈ পেনে এড্রেস করবলে বিচাৰো তেতিয়াও আমার বাবে পসিবল হব বিকজ অফ ইটস লোকেশন। ইয়েস, সেম রিজন সেম ক্লাইমেটিক কন্ডিশনে তাত এফেক্ট করে। সো গতিকে ইকনমিক গ্রোথর বাবে যদি আমি এগ্রিকালচার ধরো ইন্ডাস্ট্রি ধরো কি কি ইন্ডাস্ট্রি এস্টাবলিশ করব পারি ইন দিস পার্টিকুলার রিজন, সো এইবিলাক সিমিলারে হব হয়নে। তারপর প্রোগ্রেস ইন দ্য রিজন, ওভারঅল প্রোগ্রেস যদি বিচাৰো আমি সাপোজ প্রোগ্রেসত কি কি হব পারে, মেইনলি সায়েন্স এন্ড টেকনোলজি ডেভেলপমেন্ট হব পারে, ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট হব, এডুকেশন হব পারে, হিউম্যান রিসোর্স ডেভেলপমেন্ট হব পারে, এনে ধরনের প্রোগ্রেসবিলাক আমি সিগনিফাই করবলে এক্সেলারেট করবলে আসিয়ানর থ্রুদি ট্রাই করে। ঠিক আছে, এখানে ক্লিয়ার। নেক্সট পয়েন্ট টু প্রমোট কোঅপারেশন এন্ড মিউচুয়াল অ্যাসিস্টেন্স অন ম্যাটার্স অফ কমন ইন্টারেস্ট সাচ এজ টেকনিক্যাল সাইন্টিফিক কালচারেল এজেন্ডা। ইয়েস, কালচারেল এজেন্ডা কিয় বলে কোয়া হয়েছে, আকো এই যোন এথনিক আইডেন্টিটি আছে ইন দিস পার্টিকুলার রিজন সিমিলার হবনে না? ইয়েস, কারণ মানুষবিলাক এটা পার্টিকুলার জিওগ্রাফিক্যাল রিজনত ক্লাইমেটিক হোক এনভাইরমেন্টাল যিমানখিনি এসপেক্টস হোক সিমিলার হয়, সেম বলে কোয়া নাই, সিমিলার মানে রাফলি মানে ইটোর লগত হিটো মিলে। ইয়েস, সো গতি তার কালচারবিলাক অল্প সিমিলার হব। সো সাইন্টিফিক যিমানখিনি ডেভেলপমেন্ট লাগে সেই ডেভেলপমেন্টাল এসপেক্টসবিলাকো তাত এপ্লাই করা এসপেক্টসবিলাক সিমিলার হব। দেন টেকনিক্যাল এসপেক্টসবিলাকো সিমিলার হব। সো ইন্টারেস্টবিলাক অল্প সিমিলার হয়ে যাওয়ার বাবে কি হয়, কোঅপারেশন আর মিউচুয়াল অ্যাসিস্টেন্সটো খুবই দরকারি হয়ে যায়। কারণ তোমারও সেম কন্ডিশন মোরও সেম কন্ডিশন, সো গতি কিনা একটা যে সলিউশন বিচারিছো দুইটাই মিলি ডিসকাস করলে একটা টপিকর উপর ডিসকাস করব পারি। সো সেইটো হয়ে গেল আমার এটা কি বলি কম, আমি যে কও যে টু মাইন্ডস আর বেটার দেন ওয়ান, এজনতকে দুজনে যদি একেলগতে মিলি চিন্তা করে কিবা এটা প্রবলেম ইজিলি সলভ হব পাৰিব এজনে চিন্তা করাতকে, হয়নে? সো সেম প্রিন্সিপাল ইয়াত এপ্লাই করব পাৰিম, আমি কোঅপারেট করব পাৰিম, মিউচুয়ালি এসিস্ট করব পাৰিম ইটোয়ে হিটুক, যাতে যোনখিনি রিজনাল প্রবলেমস আছে বা যিমানখিনি গোলস আছে সেইখিনি যাতে এচিভ করব পাৰি। ইয়েস, সো নেক্সট পয়েন্ট হয়ে গেছে টু প্রমোট রিজনাল পিস, আমাক পিস লাগে, ইয়েস, হারমোনি লাগে, এন্ড রেসপেক্ট ফর ইচ আদার, ভেরি ভেরি ইম্পর্টেন্ট, ইটোয়ে সিটোক রেসপেক্ট দিব লাগবে অ্যাকর্ডিং টু দ্য প্রিন্সিপলস অফ ইউনাইটেড নেশনস। সো ইয়াত ইউনাইটেড নেশনসক অলপমান প্রমিনেন্স দিয়া হয়েছে, ইউনাইটেড নেশনসর প্রিন্সিপলসবিলাক আমি রেসপেক্ট করিম আর তাক ফলো করি আমি কি করিম, কি এস্টাবলিশ করবলে চেষ্টা করিম, পিস এন্ড হারমোনি। ইয়েস, সো বেশি বিশেষকে ইয়াত তোমার এক্সট্রাকে বুঝাবলগীয়া একো নাই, আমি যোনখিনি এটা অ্যাসোসিয়েশনের পৰা আমি আশা করব পাৰো সেইখিনি গোটেইখিনি এই তিনটা পয়েন্টতে সাম আপ হয়ে যায়। ক্লিয়ার?
सो ये नेक्स्ट एस्पेक्ट आम चबा इतना कि डिस्काश कर फंडामेंटल प्रिन्सिपल्स अफ आसियान ठीक है फंडामेंटल प्रिन्सिपल्स वेरी वेरी क्रुशियल एलिमेंट्स अफ आसियान आम इतना डिस्काश कर ट्राई करम और एखिनिक आम जो साम आप करूँ और एक टर्मे साम आप करम आसियान वे कले कि बुझा येस सो आसियान वेर अंडार तो आम पाँच प्रिन्सिपल पा ठीक देर आर फाइव प्रिन्सिपल्स सो पाँच सो ये पाँच प्रिन्सिपल्स आसियान वे एट कम क्रुशियल एलिमेंट है और सीखे आम जो हाइलाइट कर फंडामेंटल प्रिन्सिपल्स हिसाब से चाँव तीन चार पॉइंट तार भर यूज पारे येस सो पाँच प्रिन्सिपल तुम लोग खूब विशेष एक ना यार निचन सीमिलर है पॉइंट्स कि राफलि आइडिया तो सेम है येस और जो लगे मैं शेष बुझा दीम इतना प्रथम प्रिन्सिपल्स चाय लगे चेस्ा करूँ येस सो प्रिन्सिपल्स फर्स्ट प्रिन्सिपल तो हम जो रेस्पेक्ट दि सोवरेनिटी टेरिटोरियल इंटिग्रिटी एंड नेशनल आइडेंटिटी ऑफ ईच मेम्बर्स सकोरे इंडिविजुअल आइडेंटिटी तो म्यूचुअली रेस्पेक्टफुल रेस्पेक्ट लगे कैसे येस आसियान वेट आम कैसे रेस्पेक्ट द सोवरेनिटी टेरिटोरियल इंटिग्रिटी एंड नेशनल आइडेंटिटी ऑफ ईच मेम्बर्स प्रत्येक मेम्बरक इकुअल रेस्पेक्ट और म्यूचुअल रेकग्निशन दिया दरकार खूब दरकार क्यों जाते पार्टिकुलर रीजन तुम्हार एखन कान्ट्री दुखन कान्ट्रिये ओवरशेडो कर निदे बेलेगक नेशनल आइडेन्टिटी तो क्यों किहर इम्पर्टेन्ट है जाते जिओपॉलिटिकल रीजन एखन कान्ट्री जाना ना जाए येस गुटेखिनि कान्ट्री माने क्यूमुलेटिव वेट जाते आइडेंटिफिकेशन पाए रीजन अकल एखन कान्ट्रिये प्रमिनेंट नहय गुटेखिनि कान्ट्रीज इक्वेली इम्पर्टेन्ट है बुली रेकग्निशन पाए और हेतुर बाबे टेरिटोरियल इंटिग्रिटी और सोवरेनिटी माने जाना सेल्फ रूल येस सेल्फ रूल तो किहर इम्पर्टेन्ट जाते एखन कान्ट्रिये ओवरपावर कर बेलेग एखन कान्ट्री डिसिजन मेकिंग पावर तो कमाय निदिये येस सोवरेनिटी तो मेन्टेन हो थाके टेरिटोरियल इंटिग्रिटी माने एखन देशे इखन देशर भितरुवा मेटर्स बिलाक माने टेरिटरी भितरुवा मेटर्स खिनि इंटरफियर जाते नकरे इंटिग्रिटी तो मेन्टेन हो थाके तुमि तुमार भितर जि चलि आछे चलि थाको मय तात गय पाने निजर पावर एक्सारसाइज नकरो येस सो ए बस्तुखिनि खुबे इम्पर्टेन्ट हो जाय दिस इज वान अफ द फार्ष्ट इम्पर्टेन्ट प्रिन्सिपल सेकेंड इम्पर्टेन्ट प्रिन्सिपल तो कि है नन इंटरफेरेन्स इन ईच आदार्स इंटरनेल अफेयर्स सो भितरुवा कथा घर भर कि चलि तुम लोग तुम लोग निजे सल्व करा येस आम मेम्बार्स है जो आसियान गोटेखी दस कान्ट्री मेम्बर है जो कोनोबा एखन कान्ट्रिये जेतियालके इनवाइट नकरे इन सेन्स जे मोर किबा एटा प्रब्लेम आछे मोक हेल्प करि दिया एटु बस्तु जेतियालके उपजासी नकय तेतियालके इंटरनल अफेयर्स बिलाकत इंटरफेयर नकरे सपोज किबा जदि खूब क्रुशियल जदि एटा इवेंट एटा होल सपोज तुमार न्यूक्लियर नहय नेचुरल डिजास्टर किबा एटा होल सो तेतिया obviously आमि इन हेरी करिबो बाकी मेम्बर्स बिलाके आहि कोऑपरेट करिबो हेतु बेलेक कथा किन्तु इंटरनल अफेयर बुली कले जदि तात किबा पॉलिटिकल इश्यू चलि आसे येस सपोज पॉलिटिकल पार्टीज बिलाकर माजत सपोज एखन कान्ट्रीजत किबा एटा कनफ्लिक्ट चलि आसे आरो हेय कनफ्लिक्ट टु लय पने इकोनमी टोटली स्टेग्नेट होय गयसे सो तेतिया हेय पॉलिटिक्स टु माने हेंडल करिबले बाहिरर पर कान्ट्रीज बिलाके माने आसियानर बाकी कान्ट्रीज बिलाके तात आहि इंटरफेयर नकरे until and unless it is being asked for by that particular victim country hey country khone jeta loke bisare aru bisailo bahut cases ot ki kore te loke principle to respect kori pane koy je we won't be interfering because this is your internal issue yes ketiaba kore ketiaba nokore but in most cases te loke avoid kore internal jinkhuni conflicts thake hekini nijor majot resolve hobo lage boli te loke bisak kore hetu monot rakhibo so non interference or principle to khub strictly follow kora hoy clear then settle disputes and conflicts through peaceful talks and dialogue so peacefully jiman khini conflicts ase dukhon countries or majot jodi conflicts choli ase kiba border issue hoy ase ba resource related issue hoy ase suppose pani water sharing or suppose kiba da problem hoy gol ba suppose eta natural resource yes suppose kiba da reservoir loi pane kiba da jodi dispute hoy ase between two countries so hetu keneke resolve korbo lage boli koise थ्रू पीसफुल टक्स तुम लोग कथा पता डेलीबरेशन करा डिस्कशंस एंड डेलीबरेशन करा एटा कनक्लूजन अहा दुटार मोटामोटी माने हेरी है जाते दुटाए एटा कनक्लूजन तुम लोग इकुअली हेरी करा एग्री करा तेतियाहे जाते ए प्रॉब्लम तो सॉल्व है तार जुन्तु अल्टरनेट वे तार माने वार बा आमी कब पारो जुन्तु फिजिकल कनफ्लिक्ट हक येस फिजिकल कनफ्लिक्ट जाते एटु कन्वर्ट होय नै जाय हे बस्तु तो जाते तुम लोग
খুব সিগনিফিকেন্স দিয়া। সো এই বস্তুটো বনি যায় ইয়াৰে আনাদাৰ ইম্পৰ্টেণ্ট প্ৰিন্সিপাল। ইয়াছ যে প্ৰিন্সিপালটো কি হৈ গৈছে যে কনফ্লিক্টছ এণ্ড ডিছপিউটছবিলাক তোমালোকে কাজিয়া কৰিব নোৱাৰিবা, তোমালোকে কি কৰিবা, তোমালোকে থ্ৰু টকছ এণ্ড ডেলিবাৰেশ্যনছ তোমালোকে কি কৰিবা সেইটো ছল্ভ কৰিবলৈ চেষ্টা কৰিবা পিচফুল মেনাৰ। আমি অলৰেডি ক'লোঁ যে ইউনাইটেড নেশ্যনৰ প্ৰিন্সিপালবিলাক ফ'ল' কৰি পিনে বাকীখিনি যিমানখিনি ষ্টেপছ হ'ব বা এজেণ্ডাছ হ'ব সেইখিনি আপকিপ কৰিব লাগিব। ইয়েছ, চ' ডেট ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট আমি ক'ব পাৰোঁ এইমছ এণ্ড অবজেক্টিভছ। ইয়েছ, দেন ফাইনেলি পইণ্টটো কি হৈ গৈছে, এভইড দ্য ইউজ অফ ফোর্স অর থ্রেট। দিস ইজ এগেইন ভেরি ভেরি ইম্পর্টেন্ট। এই আসিয়ান ওয়েট এইবিল সব সুমাই আছে, পাঁচটা প্রিন্সিপাল আসিয়ান ওয়েট সুমাই আছে। সো এভয়েড দ্য ইউজ অফ ফোর্স। সো তোমালকে মিলিটারি ফোর্স, ইয়াত কিহর কথা কয়েছে, মেইনলি মিলিটারি ফোর্স। ইয়েছ, সো মিলিটারি ফোর্স ইউজ করাটো ইয়াত নিষেধাজ্ঞা করে দিছে কবলে গেলে। ইয়েছ, সো তোমালকে ফোর্স ইউজ নকরিবা। ইন এনি কেস ট্রাই টু এভয়েড ফোর্স। ইয়েছ, থ্ৰেট, ফ'ৰ্চটো আমি গম পালোঁ মিলিটেৰী, আৰু থ্ৰেটটো হৈ গৈছে আকৌ ভয় খোৱা, মিলিটেৰী থ্ৰেটে হ'ব আকৌ। ইয়েছ, চ' যে তুমি যদি মোৰ কথাটো নেমানা মই তোমাৰ ওপৰত মিলিটেৰী এটেক কৰি দিম, বা ছাপ'জ কিবা এটা মিলিটেৰী কুপ চলাই দিলোঁ, তেনেকুৱা ধৰণৰ কিছুমান এজেণ্ডা যাতে ফ'ল' নহয় সেইটো এটা ষ্ট্ৰিক্ট প্ৰিন্সিপাল বনি যায় অফ আছিয়ান। ইয়েছ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' এইখিনি হৈ গৈছে ফাণ্ডামেণ্টেল প্ৰিন্সিপালছ অফ আছিয়ান। সো এতিয়া পাঁচটা প্রিন্সিপালস মই তোমালোকক কৈ দিব বিচাৰিছো একেলগতে যেহেতু ডিসকাস কৰিছোঁ। ইয়েছ, সো এই পাঁচটা প্রিন্সিপালস কি হয় একদম শর্টত বুজাই দিছো সিম্পল। আসিয়ান ওয়ে বুলি ক'লে আমি পাঁচটা প্রিন্সিপালৰ কথা কওঁ, বা পাঁচটা ইম্পর্টেন্ট কম্পোনেন্টসৰ বা ষ্ট্ৰেটেজিক আমি ক'ব পাৰোঁ এলিমেন্টসৰ কথা কয় আসিয়ান ওয়ে বুলি। কি সো আসিয়ান ওয়ে ফাৰ্ষ্ট প্ৰিন্সিপালটো হৈ গৈছে, ফাৰ্ষ্ট ইম্পৰ্টেণ্ট প্ৰিন্সিপাল, ডিছকাশ্যন এণ্ড ডেলিবাৰেশ্যন। অ'কে, নাম্বাৰ টুটো আমি ক'ব পাৰোঁ ন' ইউজ অফ ফ'ৰ্চ, যোনটো অলৰেডি ক'লোঁ। ইয়েছ, তাৰপিছত আনাডাৰ ইম্পৰ্টেণ্ট প্ৰিন্সিপাল হ'ব যে ইনফৰ্মেল টকছ, আমি ফৰ্মেলি নহয় ইনফৰ্মেলি কথা পতাৰ প্ৰভিজনছ ৰাখিব লাগিব। ইয়েছ, ইনফৰ্মেল টকছ ফ'ল' কৰিব লাগিব। তাৰপিছত মিনিমেল ইনষ্টিটিউশ্যনেলাইজেশ্যন। অ'কে, মিনিমেল এইখিনিতে লিখি দিছোঁ, এইটোৰ লগত মিলি আছে ইনষ্টিটিউশ্যনেলাইজেশ্যন। আৰু ইটো হৈ গৈছে আমাৰ ফাৰ্ষ্ট যোনটো পইণ্টটো আছিলে, টেৰিটৰিয়েল ইণ্টিগ্ৰিটি, ছোভৰেণ্টি, আইডেণ্টিটি এটচেট্ৰা ৰেচপেক্ট কৰা, বা ইণ্টাৰনেল এফেয়াৰ্ছবিলাকত ইণ্টাৰফেয়াৰ নকৰা, দুইটাই হৈ যায়। ইয়েছ, একেটা পইণ্টতে সোমাই দিব পাৰা। চ' ইয়াত চাবা যোনখিনি পইণ্টছ কৈছিলোঁ, পইণ্টছকেইটাতো পালে ডিছকাশ্যন এণ্ড ডেলিবাৰেশ্যন, ন' ইউজ অফ ফ'ৰ্চ, মিনিমেল ইনষ্টিটিউশ্যনেলাইজেশ্যন পইণ্টটো আমি ইয়াত ইনক্লুড কৰা নাই। চ' ইয়াৰ মিনিংটো কি হৈছে, মিনিমেল ইনষ্টিটিউশ্যনেলাইজেশ্যন মানে যোনটো ফৰ্মেল ষ্ট্ৰাকচাৰ হয় খুব মিনিমেল ৰাখি আমি কিহৰ ওপৰত ফ'কাছ কৰিম, ইনফৰ্মেল টকছ। যেনেকৈ ইনফৰ্মেল টকছ মানে কি, যেতিয়া আমি দুজন বন্ধুৱে যেতিয়া কথা পাতোঁ, ইয়েছ, বন্ধুৱে যেতিয়া কথা পাতোঁ আমি ফৰ্মেলি কথা পাতোঁ, ফৰ্মেল কথা পাতিলে আমি কেনেকুৱা হ'ব পাৰে যে অফিচিয়েল যোনটো লেংগুৱেজ হয় বা যোনটো অফিচিয়েল প্ৰচিডিয়ৰ হয় তেনেধৰণৰ প্ৰচিডিয়ৰত আমি ফৰ্মেল হয়। তাৰমানে তোমাক যদি কিবা এটা ছুটি লাগে বা কিবা এটা হেল্প লাগে, তুমি অফিচত কি বুলি লিখিবা, বা প্ৰিন্সিপালক আমি এপ্লিকেশ্যন লিখোঁনে ফৰ্মেলি যে ৰেচপেক্টেড ছাৰ এনেকুৱা এনেকুৱা কথা হৈছে মোক সেইবাবে ছুটি লাগে। ইয়েছ, কিন্তু ফ্ৰেণ্ডছৰ মাজত আমি তেনেকৈ কওঁ নেকি, ফ্ৰেণ্ডছৰ মাজত কি ক'ম যে এই মোৰ এনেকুৱা এটা প্ৰব্লেম হৈছে তই মোক হেল্প কৰিব পাৰিবি নেকি। চ' আমি কেজুৱেলি কথাবিলাক কৈছোঁ নাই। চ' গতিকে ইনফৰ্মেল টকছৰ ওপৰত ফ'কাছ কৰা হৈছে, তাৰমানে লেট আছ কনচিডাৰ ইচ আদাৰ এজ আৱাৰ ফ্ৰেণ্ডছ। ইয়েছ, বন্ধুৰ নিচিনা ইটোৱে সেইটোক কনচিডাৰ কৰিবলৈ কৈছে। আমি যাতে ফৰ্মেলিটিত ইমানখিনি এংগেজ হৈ নাযাওঁ, যাতে আমাৰ যিমানখিনি ৰিলেশ্যন হৈ গৈছে গোটেইখিনি ইনষ্টিটিউশ্যনেল ফ্ৰেমৱৰ্কৰ মাজত যাতে চলি নাযায় বা আবদ্ধ হৈ নৰয়। ইয়েছ, যাতে আমাৰ যোনটো ফ্লেক্সিবিলিটি থাকে। ইয়েছ, কথা আমি ফ্ৰেণ্ডছৰ মাজত যিমানখিনি কথা ওলায়, আমি ফৰ্মেলি যদি ক'বলৈ যাওঁ এটা অফিচ ষ্ট্ৰাকচাৰত সিমানখিনি কথা নোলাব।
येस किन्तु फ्रेंड्सर माजत बहुखिनि कथा उलिए सब एस्पेक्ट्स आमी डिस्कस करिब पारो सो हे इनफॉर्मल एस्पेक्ट टू मेंटेन करिबले चेष्टा करिसे आसियान येस सो आसियान वे बुली कले पाँचटा प्रिन्सिपल पड़े किन्तु आमी फंडामेंटल प्रिन्सिपल्स बुली कले एकटा आमी लिखिले होल मिनिमल इन्स्टिट्यूशनलाइजेशन जदि तोमालके बिचारा पाँच मार्कर कारणे जदि लिखिबले आहे तेते अबियसलि एटा पॉइंट एड करि दिब पारा येस सो आशा करू गुटेखिनि पॉइंट बुझि पाइसा एखिनि सो मुविंग फॉरवर्ड आसियान बुली कले आमी आसियानर भितरते आमी बहुतखिनि विंग्स पाऊं बा आमी बहुतखिनि एस्पेक्ट्स मल्टीपल एस्पेक्ट्स आसियानर लगत एसोसिएटेड होय आसे सो तारे किसुमान मेन्शन आसे बुकत आरो किसुमान नायो बारु किन्तु मय तथापिओ जस्ट एग्जांपल केतामान दि तोमालोक बुझाइ दिबो बिचारिसु आसियानर जुन्तु स्कोप होय स्कोप टु किमान होय येस सो आसियान सबा फर्स्ट पॉइंट टु सबा आसियान आरो इंडिया येस आसियान एंड इंडिया यारे मजत आमी फ्री ट्रेड एग्रीमेंट आसे बा फ्री ट्रेड एरियास आसियान एंड इंडिया फ्री ट्रेड एरिया बा एग्रीमेंट आसे आमार येस सो व्हाट डू वी मीन बाय आसियान इंडिया फ्री ट्रेड एग्रीमेंट इटु शॉर्ट फॉर्मत AIFTA बुलियो जाना जाय सो ए फ्री ट्रेड एरिया टु AIFTA ए टु तुमार जनवरी 2010 येस 2010 जनवरी पड़ा एक्जिस्टेंस आसे एक जनवरी पड़ा ओके जनवरी 1 बोले लिखी दिसु सो ए पार्टिकुलर रीजन टू गुटे रीजन टू तार माने इंडिया गुटे आसियान टू ओके आमी जदि धरो साउथ ईस्ट एशियार 10 खन कंट्री 10 आसियान कंट्रीज ओके प्लस इंडिया सो ए जितिया कम्पोजिशन टू बनी जाए ए जुन्तु एरिया बनी जाए जियोग्राफिकल एरिया टू बनी जाए ए जियोग्राफिकल एरिया टू फ्री ट्रेड एरिया बनाय दिसे येस सो ए फ्री ट्रेड एरिया टू तुम्हार एस्टिमेट 2009 ट एस्टिमेट किमान करिसिले जाना जे 2.8 ओके 2.8 ट्रिलियन डॉलरर जीडीपी यात क्यूमुलेटिवली जेनरेट होय 2. एटु डॉलर लिखि दिसु 8 ट्रिलियन जीडीपी येस सो जीडीपी इमान माने कबले गले यारे किमान पोटेंशियल किमान आसे देखि जाने सो गदिके ए रीजन टु अकल एटु रीजनते जदि आमी 2.8 ट्रिलियन डॉलरर आमी जदि जीडीपी देखा पाउ तेते हले तार पोटेंशियल किमान होबो पारे येस सो गदिके ए पोटेंशियल्स बिलाक आमी किहर भाबे पढ़ि आसु जाते आमी ए बस्तुटो एनालाइज करिब पारो जे आसियान एज एन इन्स्टिट्यूशन केने धरने एटा अल्टरनेटिव सेंटर अफ पावर होबो पारे सो गदिके पावर कोर पुरा हे आजिर दिनत आमी हकुले जानो जार सट पैसा आसे तार सटे पावर सो गदिके ए 2.8 ट्रिलियन इमानखिनि जदि पैसा बा इकोनॉमिकल सिग्निफिकेन्स जेनेरेट करिब पारिसे ए पार्टिकुलर रीजन टू 10 आसियान कंट्रीज एंड इंडिया मिली पाने तेतिया होले तुमार तारे पोटेंशियल टू किमान मेनिफोल्ड हो जाय किमान डांगर एटा थ्रेट बा एटा इकोनॉमिकल आमी कोबो पारो पावर हाउस बनिबो पारे ए रीजन टू होयने सो तार बाबे फर्स्ट एग्जांपल टू एतु मनत राखिबो पारा आसियान एंड इंडिया आरो आसियान प्लस इंडिया किय लिखिबो लगा आसे अगेन तुमालके जियोपॉलिटिकल अरेंजमेंट टू देखि तुमालके बुझि पाइसा निश्चय जे इंडिया टू किन्तु साउथ एशियात पड़े आसियान बा साउथ ईस्ट एशियार कंट्रीज बिलाकत न पड़े सो गटिके इंडिया बेलेक के बाहिर पा आही पने जॉइन होइसे हैने ओके आरो एटा एग्जांपल साइल आरो एटा एग्जांपल आमी लबो पारो जोंतु होय गयसे आसियान रीजनल फोरम ओके आसियान रीजनल फोरम और ये तो शॉर्ट फॉर्म में आमी की बोली जाना जाए ARF सो ट्राई टू रिमेम्बर आसियान रीजनल फोरम बोली क्या है सो आसियान रीजनल फोरम तो तुम्हार 1994 आहिसिले येस एस्टाब्लिश करा हुआ 1994 और ये तो मेनली किहर भावे एस्टाब्लिश करा हुआ सिक्योरिटी पर्पज कारण ओके सिक्योरिटी पर्पज আৰু ইয়াতে তোমাৰ মেম্বাৰশ্বিপটো এক্সটেণ্ড কৰা হৈছে এক্সটেণ্ড কেনেকৈ কৰা হৈছে তাৰ মানে 10খন কান্ট্ৰিজটো আছেই 10খনৰ লগত আৰু 14খন কান্ট্ৰিজ আছে ইয়েছ আৰু মানে অবজাৰ্ভাৰ কান্ট্ৰিজ বুলি যে কৈছে যোনে পাৰ্টিচিপেট কৰে ইয়েছ চ' অবজাৰ্ভাৰ কান্ট্ৰিজবিলাক আছে আৰু গোটেইখিনি টোটেল মিলাই মানে টোটেল 24খন কান্ট্ৰিজ হৈ যায় আছিয়ান ৰিজনেল ফৰামত ARF ঠিক আছে চ' দিছ এগেইন চিকিউৰিটি পাৰ্পাজৰ কাৰণে এইবিলাক একগোট হৈছে এই গোটেই ৰিজনটোৰ কান্ট্ৰিজবিলাকে তেওঁলোকে বা ইয়াত বিভিন্ন ধৰণৰ কান্ট্ৰিজ আছে মনত ৰাখিবা
যে অকল যে সাউথ ইষ্ট এছিয়া ৰিজনৰ কাণ্ট্ৰিজখিনিয়ে আছে তেনেকুৱা নহয়, দূৰৰ কাণ্ট্ৰিজবিলাকেও ইয়াত ইনভলভমেণ্ট ৰাখে। আৰু ছিকিউৰিটি পাৰ্পাজ মানে অভিয়াছলি গম পাইছা, ইয়াত আমি মিলিটাৰী এছপেক্টছবিলাক ইয়াত আমি কনচিডাৰ কৰা হ'ব, ৱেপনৰী কথা কনচিডাৰ কৰা হ'ব, ছিকিউৰিটি অভাৰঅল ছিকিউৰিটিৰ এছপেক্টছবিলাক ইয়াত কনচিডাৰ কৰা হ'ব। চ' গতিকে এটা যদি এনটিটি হিচাপে এইটো যদি তোমালোকে ভালদৰে চোৱা, এ আৰ এফ বিকামছ এ ভেৰি ষ্ট্ৰং, আমি ক'ব পাৰোঁ যে কি বুলি ক'ম, যে গ্ল'বেল এটা পাৱাৰ হাউচ বুলি ক'ব পাৰিমনে, 24খন কাণ্ট্ৰিজ আছে। Yes, so this again becomes another important wing of ASEAN. Yes, ASEAN or bitort aro ta important wing ba category boni sa, thik ase. Aro last ata ami sailo tar pisor ami chapter tu mane ei ASEAN or topic tu complete koru hobo. Final eta ASEAN or eta important wing discuss koru hobo parim ami, that is ASEAN plus 3. This is also very significant. Okay, ASEAN plus 3. So plus 3 মানে কি হৈছে, আসিয়ান কান্ট্ৰিজ ইয়াত 10খন কান্ট্ৰিজ সোমাই আছে, তাৰ লগতে 3খন আৰু কান্ট্ৰি সোমাই আছে, দেট ইজ চাইনা, জাপান এণ্ড চাউথ কোৰিয়া। ইয়েস, জাপান আৰু চাউথ কোৰিয়া আমি পঢ়িম এই চেপ্টাৰটোত, পঢ়িব লাগিব। দিজ আৰ অলছো ভেৰি ছিগনিফিকেণ্ট অল্টাৰনেটিভ, মানে আমি ক'ব পাৰোঁ যে ইমাৰ্জিং অল্টাৰনেটিভ চেণ্টাৰ্ছ অফ পাৱাৰ, ঠিক আছে। চ' এতিয়া এই যে আসিয়ান প্লাছ 3 হৈ গৈছে, এইটো মেইনলি ক'ব পাৰোঁ আমি ফাইনেন্সিয়েল এটা ইনষ্টিটিউট, অ'কে, ফাইনেন্সৰ লগত জড়িত। চ' এওঁলোকে কি কৰিছে, এই যোনটো এছ'চিয়েশ্যন হয় বা এই যোনটো পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যন হয়, এই অৰ্গেনাইজেশ্যনটোৱে একচুৱেলি এটা পুল জেনেৰেট কৰিবলৈ চেষ্টা কৰিছে। পুল মানে এটা কালেকশ্যন, বা এটা আমি ক'ব পাৰোঁ যে এটা বেংক টাইপ, এটা ক'ব পাৰোঁ ইকনমিক একুমুলেশ্যন কৰিবলৈ বিচাৰিছে, ঠিক, ছেভিংছ টাইপ। ইয়েছ, আমি যেনেকৈ পিগি বেংকত কি কৰে, পইচা ছেভ কৰোঁ নাই, চ' তেনেধৰণে এই আসিয়ান প্লাছ 3 এটা পুল জেনেৰেট, পইচাৰ এটা পুল জেনেৰেট কৰিবলৈ চেষ্টা কৰিছে, যাতে IMF, আমি জানো ব্ৰেটন উড ইনষ্টিটিউট, IMF আৰু ৱৰ্ল্ড বেংক, এই দুটা ইনষ্টিটিউটৰ ওপৰত ডিপেণ্ডেঞ্চি আমি থাকিব, মানে যদি এটা অল্টাৰনেটিভ হিচাপে যে এইকেইটাৰ ওপৰতে অকল আমি ডিপেণ্ড কৰি থাকিব যাতে নেলাগে। চ' চবে মানে সকলোৱে ইকুৱেলি কণ্ট্ৰিবিউট কৰিব পইচা, আৰু সেই পইচাখিনি 2012ত কিমানমান আছিলে জানা, চ' 2012ত তাৰে এষ্টিমেটটো আছিলে তোমাৰ ইয়া 240 বিলিয়ন, কি, চ' এই পুলটো 240 বিলিয়ন ডলাৰ্ছলৈকে 2012ত আছিলে। চ' আজিৰ দিনততো আৰু বাঢ়িছে অভিয়াছলি। চ' গতিকে এই আসিয়ান প্লাছ 3 এগেইন বিকামছ এ ভেৰি ইম্পৰ্টেণ্ট ছিগনিফিকেণ্ট ইকনমিক ইনষ্টিটিউট, হুইচ কেন ষ্টেণ্ড এজ এ চেলেঞ্জ, অলৰেডি চেলেঞ্জ টাইপ হ'লে নে নাই, কাৰণ IMF আৰু ৱৰ্ল্ড বেংকৰ ওপৰত ডিপেণ্ডেঞ্চি কমাই দিছে। তাৰ মানে কি হৈছে, এতিয়া যদি পইচা দৰকাৰ হৈছে কোনোবা এখন কাণ্ট্ৰিক, চ' এই কাণ্ট্ৰিজখিনি, এই পাৰ্টিকুলাৰ আসিয়ান প্লাছ 3 কাণ্ট্ৰিজ খিনিয়ে কি কৰিব, ছাপ'জ তেওঁলোকৰ পইচা দৰকাৰ হৈছে, তেওঁলোকে ৱৰ্ল্ড বেংক বা IMF-ৰ ওচৰত এতিয়া যোৱাটো দৰকাৰ নাই। কিয়, কাৰণ তেওঁলোকৰ ওচৰত এটা পুল আছে, ছাপ'জ এই 240 বিলিয়ন ডলাৰৰ এটা পুল আছে উইদিন দ্য মেম্বাৰ কাণ্ট্ৰিজ, হয়নে। চ' এই পাৰ্টিকুলাৰ পুলটোৰ পৰা তেওঁলোকে পইচা ধাৰত ল'ব পাৰিব আৰু নিজৰ কামখিনি কৰি আকৌ ইয়াতে জমা দি দিব পাৰিব, ঘূৰাই দিব পাৰিব। চ' দে ডু নট হেভ টু ডিপেণ্ড আপন IMF অৰ ৱৰ্ল্ড বেংক। ইয়েছ, চ' এটা বাইপাছ কৰা নিচিনা হৈছেনে, ৱৰ্ল্ড বেংক আৰু IMF-ক বাইপাছ কৰি তেওঁলোকে নিজৰ ফাইনেন্সিয়েল নীডছবিলাক কমপ্লিট কৰিব পাৰিছে, কিবা যদি ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট যদি তেওঁলোকে কাম কৰিবলৈ বিচাৰিছে, চ' ইয়াৰ পৰা পইচা ল'ব পাৰিব। চ' তেনেধৰণে তোমাৰ আসিয়ানৰ আণ্ডাৰতে আমি বহুখিনি উইংছ পাওঁ, তাৰে ভিতৰত মই 3টা ইম্পৰ্টেণ্ট উইংছ, বা আমি ক'ব পাৰোঁ যে তাৰে ফেকশ্যনছ আমি ষ্টাডি কৰিলোঁ, যোনখিনিয়ে আসিয়ানক এটা ইম্পৰ্টেণ্ট কণ্টেণ্ডাৰ বনাই দিয়ে ইন দ্য গ্ল'বেল পলিটিক্স। ইয়েছ, আৰু কাৰ এগেইনষ্টত এটা চেলেঞ্জ হিচাপে থাকিব, অভিয়াছলি ইউনাইটেড ষ্টেটছৰ এগেইনষ্টত, বিকজ ইউনাইটেড ষ্টেটছ আমি এতিয়ালৈকে কি পঢ়ি আছোঁ যে ইউনাইটেড ষ্টেটছ এতিয়া এটা হেজিমনিক পাৱাৰ হিচাপে এষ্টাব্লিছ হৈ গৈছে, ইউনিপোলাৰ ৱৰ্ল্ডত আছে। ইয়েছ, এইখিনি হৈ গৈছে অল্টাৰনেট যোনে চেলেঞ্জ কৰিব পাৰে ইউনাইটেড ষ্টেটছত, ঠিক আছে। চ' এইখিনিতে আমি, এইখিনি কৈ আমি আজি আসিয়ানৰ টপিকটো এইখিনিতে কমপ্লিট কৰিছোঁ। থেংক ইউ।